나무와 비디오, 그림과 영상, 자연과 인공. 우리가 사는 시대의 자연환경과 기술이 만나 새로운 예술이 탄생했습니다. 바로 금민정 작가님의 비디오 조각입니다. 제주도에서 흔하게 볼 수 있는 주상절리가 있는 풍경으로 금민정 작가님이 제주도를 직접 여행하며 만난 풍경과 풍경에서 느껴지는 감상을 작품으로 표현하고 있습니다. 나무에 목탄으로 그려진 풍경은 영상 속 주상절리와 어우러져 하나의 풍경으로 이어집니다. 영상 속 소리 없이 일렁이는 파도의 움직임을 무심코 따라가다 보면 필름을 거꾸로 돌린 듯 부자연스럽게 움직이는 파도나 마치 지진이 일어난 듯 미묘하게 움직이는 바위와 지층이 눈을 의심하게 만듭니다. 대체 무슨 일이 일어난 걸까요? 하나의 풍경을 두고도 사람들은 기쁨, 경이로움, 슬픔, 절망 등 모두 다른 감정을 느낍니다. 이러한 감정값을 데이터화해서 영상에 적용하여 움직임을 조절한 것이 바로 금민정 작가님의 작품입니다. 사람들의 감정까지도 데이터로 바꿀 수 있다니 정말 놀랍지 않나요?